এই হুন, আমি কিন্তু গরিব মিসকিনরে ক্ষমা করি না। আর তোরে যে দায়িত্ব দিছলাম, তুই তো আমার কুনু দায়িত্বও পালন করস না। তোর আর মনে হয় বাঁচার কুনু অধিকার নাই। ভাই, ইবারের মতো আমারে মাফ করি দেউক্কা, সঠিক তথ্য আপনারে আনিয়া দিমু আমি। আমি যা বুঝার বুঝিলাইছি, তোরে দিয়া কুনু কাম আইতো না। অতে তোর বাঁচিয়া থাকার কুনু অধিকার আমি মনে করি না। তুই এখন দুনিয়া ছাড়িয়া যাইতে অইবো। তুই যাগি, যাগি, গুড বাই। শমশেরর লগে বেইমানির পরিণাম বুঝতে পারো। দেখ, বালায় বালায় এখনো তোরে কইরাম, তোর আসল বসের লোকেশন দে আমারে, কুনানো আছে। শমশের গুন্ডার লোকেশন দরকার নাই আমার। অত সহজে দিলাম না তোমরা আমার বসর ঠিকানা। এই! এই, আমার গাত টাচ করবে না, নইলে কিন্তু জীবন নষ্ট করিলাইমু। কিতা কইছ? জীবন নষ্ট করিলিবি নি? এই, খবরদার কইলাম। তাইর গাত আত দিবে না। তোমার সমস্যা কিতা রে? এই, সমস্যা কিতা আমি কইরাম, ইটা আমরার পার্সোনাল বিষয়। ও, পার্সোনাল বিষয়। ইনো কিতা প্রেম ভালোবাসা চলের না কিতা? প্রেম ভালোবাসা? থু, তুমরারে তো ঘিন্না করে। এই! এই, এই, তোরে কইরাম, বায় বায় ইখান থাকি যাগি। আমি চাই না তোরে মাইরা আমার আত লাল করতাম, বুঝছস? আমার গেছে বিষয় আছে, আমার গেছে থাকউক, আমি চাই না মানিক ভাইর গেছে বিষয় যাইতো, বুঝছস? যা, ফুট ইখান থাকি। আরে এই, তোরে আমি কইরাম, বুঝছস নি? তোর লগে যে বিষয় আছে, ইটা আমি উসল কইরা ছাড়মু। যা ইখান থাকি এখন। যা, যা, যা। তোর লাখান কত বড় বড় গুন্ডা অকল দেখছি। সময়ে কইয়া দিবো রে ফুড়ি। আচ্ছা, যা, যা, যা। এই, চল। এই দুইগু তুমরা আওয়ায়, ইতা দুইগু জানে বাঁচি গেছে। নাইলে আইজ দিলাইলাম নে। অইছে রে বউ, আর লাম্বা মাতিস না। আমরা নাইলে তো তোর কিতা অইলো নে, এবার তো আল্লায় জানইন। দেখলাম তো, তুমারে আইয়া তিনগুর মাঝখানো বেরিয়া রাখি দিছে, কিতা করতে পারলায় তুমি, জানা আছে। অইছে রে বা, বাদ দে। দেখি আয় রে গো, আয়। আয়, যাইতে নি আয়। বড় কষ্ট দিলে রে শমশের, বড় কষ্ট দিলে। মানিকর পথর কাটা অইয়া তুই শান্তি পাইতে নায়। তুই মানিকরে এখনো চিনস না। তুই মানিকরে এখনো চিনস না, মানিক কি জিনিস? বস। আপনে হুকুম দিলে খাইলিমু। সাবাস! কিতা রে মানিক, তুই কিতা আজকে আমার আত থাকি বাঁচিয়া যাইতে পারবে নি মনে করো? শমশের, গুনাই বিবির গান হুনাইস না মানিকরে। মানিকে কিন্তু গুনাই বিবির গান খুব ভালা জানে। বুঝছস? ইতা গান আমারে হুনাইয়া তুই নিজেরে কিতা মনে করস? আরে টুন্ডা, টুন্ডা, তুই আমারে গুনাই বিবির কিচ্ছা কিতা হুনাইতে? তোর তো এক সাইড গেছেগি, এখন তোর বাকি সাইডটা আমি প্যারালাইসিস ধরাই দিমু। তুই প্যারালাইসিস ধরাই মানিকরে, হ্যাঁ? হুন, মানিক যদি প্যারালাইসিস অই যায়গি, তুই প্যারালাইসিস অই যাবি। বুঝছস না? দেখমুনে। এক তুরি। দেখমুনে, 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 কার দৌড় কতক্ষণ পর্যন্ত আমি ইখান জানি। আমি সংসারে যারে ধরি, একবারে জাগা মতো পৌঁছাইয়া দিই। তুমার দৌড় আর কতখান অইবো? অউ যেন একটা কথা আছে গ্রামো, মোল্লার দৌড় মসজিদ পর্যন্ত, তুমার দৌড় অতটুক পর্যন্ত। মনে কর ভাই, আমি প্যারালাইসিসে এখন ভুক্তভোগী, এখন আমি ভিক্ষুক অইবো না। আল্লাহর ওয়াস্তে তোর দুইওটারে দিলাম ওরে। এত হস্তা নায় রে মানিক, এত হস্তা নায়। ইতা আমার শূন্য হকল গড়া, অনেক কষ্টের গড়া। বুঝছো? এই মানিক, তুই জীবনে আমার বউত ক্ষতি করছস। এবার তোর কুনু মাফ নাই। এখন তোরে আমি জাগা মতো পাঠাই দিমু। বুঝছস? ল! এই! একদম চুপ, কুনু সাউন্ড দিবে না, নইলে অবায় মারমু, হবায় বারইয়া দিও। চুপ, চুপ। শমশের, হ্যাঁ। শমশের। ক, কিতা কইতে, কই দে। কাজটা তুই বালা করে না। আবো শুরু করলাম, শেষ তো এখনো দেখছ না। শুরু তুই কিতা করবে? হ্যাঁ। নাচ তো আমি নাচাইমু তোরে। হ্যাঁ। তুই একবার চা। হ্যাঁ। তোর দুইওটার মুখে চাইয়া দেখ। ইতা একটা বিচ্ছুক। তোর লাখান নায়, আর তোর ইতার লাখান নায়। যেন কামড় মারি ধরবো, একেবারে ফসাই লইবো। সেপটিক বুঝছস নি? সেপটিক, সেপটিক করি লইবো, ইতা সেপটিক করডা ফুয়াই। আজকে হয়তো তোর জীবনর শেষ দিন অইলো নে। আজকে ঠিকও জাগা মতো তোরে পাঠাই দিলাম। ওরা, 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 সময় জানি একটা ফুটুসি ফুটি যাইবো গিয়া। মারবে তো তুই বুলে, আর নাম করি নিবে তুই ফুটাই দিছস। ওরা, ওরা। তাইলে তুই বিশ্বাস করস, ইগুর ভিতরে একটা বিচি আছে। আছে। ই বিচিটা জাগা মতো গেলে কই যায়, ইখান তো জানো। ইখান জানি যে কেউ তো মনে কর, তুই মার, মার পারবে নি, মার, মারবে, মার। একটু সমস্যা। আউ, আন্দাই রে বেটা। একটু সমস্যা, মানিক, একটু সমস্যা। আমার দুইওটা বাচ্চা তোর ছেলার আতো বন্দি। একটু সমস্যা। আর নইলে তোর লাখান টুন্ডা পঙ্গুরে ইন থাকি লাত মারি টিল্লার তলে ফালাইলাম অনে। ও, তা কই দিছস। লামাজ যাগি, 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 তারে লইয়া যাগি। ভাই, আপনার আল্লার দোয়াই লাগে, আপনে জানু মাফ করার কথা কইন না জানু। ফুটাইলাই ভাই, ফুটাইলাই। ভাই, সুমনর কথাটা রাখইন আপনে ভাই, সুমনর কথাটা রাখইন। মানিক, আজকুর দিনর কথাটা মনো থাকবো, যতদিন বাঁচিয়া থাকবো, ঠিক তোর কথাটাও মনো রাখমু। এই, আও, আও। ওই, ওই, শমশের খাঁ, এখনো অর্ডার পাই নাই। এই, সামসার ঘরর সামসা, চুপ কর। এই, ফুটাই দিতাম নি। এই, এই, আস্তে, আস্তে, আস্তে। আয়, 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 আয়। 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 ধর দে, ধর দে। হবায় তাকাইস না, হবায় পিছে দেখবে, ফুটুস ফুটুস করি দিব। আরে ইল্লা ভাইয়া, উঠাই দিলাম নে ভাই। মানিক, অশান্তি, অশান্তি। মানিক, তুই আমার ঘুম হারাম করছস। I will see you, Manik. I will see you. তোরে আমি ছাড়তাম নায়। তোরে যেদিন আমার আতর মুঠুত পাইমু, এদিন তুই বুঝ পাইবে আমি কিতা। তুই আমারে বড় অশান্তিত রাখছস, মানিক, অশান্তি। মানিক, তুই আমার 10 লক্ষ টেকার মদ পুলিশরে দিয়া ধরাইছস। আমি তোরে ছাড়তাম না রে মানিক, আমি তোরে ছাড়তাম না। এতে মাথা গরম করে শোনা। ন্যাংরা মানে কি? এত বড় সাহস হয় কিলাখান? রুমা! চুপ, একবারে চুপ। বেশি বাড়াবাড়ি করলে বছর আছে না হকলতা কই দিমু, জানো নি? বস, রুমা কিন্তু আজকাল বেশি বাড়ি যায়। এদিনও হলো আমরার লগে বেয়াদবি করছে। মানিকর হুয়াগি অইছত, তোরে তো এই দুনিয়াত রাখা যাইতো না, তোরে দুনিয়া থাকি আউট করতে অইবো। দুলাল, হাসান! বস। রুমার ভিসা লাগাইবার ব্যবস্থা করো। আর মানিকর ব্যাপারটা? মানিকর পাসপোর্টটা জমা অইছে, কালকের ভিতরে ভিসা লাগাইবার ব্যবস্থা করো। বাট একটা পিঁপড়ায় যেন টের না পায়। আর যদি কথা ফাঁস অয়, তোমরা তো আমারে চিনো, শমশেরে কিতা ব্যবস্থা নিতে পারে। বুঝতে পারছো? You understand? জি বস, চিন্তা করউক্কা না, কালকের দিনর ভিতরে মানিকর একটা ব্যবস্থা আমরা করিলাইমু। কিন্তু বস, রুমার ব্যাপারটা আপাতত কয়েকদিন ডিলিং না করাটাও মনে হয় আপনার লাগি ভালা অইবো। রুমার বিষয়টা আমরা পরে দেখি, আর নাইলে সবটা গুরমত রয়ে যেতে পারে। ঠিক আছে, I like you, I like you, you can go, go, you can go. তোমার লাগিয়া পরাণ ভরিয়া। আমি বই দিলাম, আমারে কিচ্ছু দোকানদারে কিচ্ছু মাতউক্কা। আহা, তোমার লগে মাতরাম। আমি তো চিন্তা করতাম, এই যে আমার যে চুতিয়া মুরব্বি লইয়া, আমার এই চুতিয়া মুরব্বি লইয়া আমি চিন্তা করতাম, এই চুতিয়া মুরব্বি, তোমরা যে ধরলায় রুমারে, জি। তে আনতা পারলায় না, না? আমরা তো আটকাইছিলাম, তারা হঠাৎ করে ইয়া লইয়া গেছে। এই, আমার কাছে, আমার তুই সাহস কেনে দিয়া? হ্যাঁ? তুই সাহস কেনে দিয়া রে? সোজাসুজি চাইয়া মাতো, সোজাসুজি। আমার মুখে চাইয়া মাত। আমি তো আপনার ভাই চাইয়া মাতরাম। হেই, হেই, আবার কয় আমার মুখে চাই। এই, দুইও চোখ দিয়া আমার মুখে চা, দুইও চোখ দি চা। আমি তো আপনার মুখে চাইয়া মাতরাম। এই যে আমার মুখে চাইয়া মাতলে, দুইও চোখ দি চাইয়া মাতলে কিতা অয়? আমি তো দুইও চোখ দি আপনার ভাই চাইরাম। ওবা, আচ্ছা, তুমি কও চাই, তুমি কও চাই, ও যে হে যে চার যে, হ্যাঁ? হে আমার মুখে চার দুইও চোখ দি, মানে কও চাই, মানে, এ তো এক চোখ দি চার আমার মুখে, এক চোখ দি চার তোমার মুখে, বহুত বড় তুমি না, তুমি চুতিয়া মোল্লা, তুমি চুতিয়া মোল্লা। হুনো, ওরা আমি কই, এই, তোমার তো মোটামুটি বাম্পার উপকার করে। কিন্তু বিনিময়ে তো আমি কিচ্ছু পাইলাম না। ভাই, ভাই, এটা তো আপনার দোয়া আছে, আপনার দোয়ার লাগি তো লেগে আছে এই সাইডে কথা চালাইতাম। আচ্ছা, তুমি দোয়া করলায় দেখিয়া তুমি আরো গোটাটা মারিয়া পরে বন্দর, আম্বরখানা পর্যন্ত এই সাইড ফুরানি লাগিয়া। আর কাঁচা বাজার তো পুরা একতরফা রাইত 8টার পর থাকিয়া যে দখল মারতায়, ইগুন তো বোনাস। ই তো আপনার দৌড়িরাম, মানে আপনে আছইন গতিকে করে দিয়া আমার, এর লাগি আমি ই বাজু। আমি আছি দেখিয়া, জি। হ্যাঁ? আমি আছি দেখিয়া, আমি না জানি মন্ত্রী মিনিস্টাররে কত খাওয়ানি লাগে। হ্যাঁ। এর লাগি তো আমি বন্দর, কাঁচা বাজার, এরপরে জিন্দা বাজার, এরপরে আপনার আছে, এই সাইডে মানে যতটা আছে গল্লি। আচ্ছা, যাও, মানষরে আমরার দলর প্রতি আগ্রহ বাড়াইও। আর সবর লগে সুন্দর ব্যবহার করি, এটা মনে হয়। দেশর যে পরিস্থিতি, যে কোনো মুহূর্তে আমরা সরকার ভাগি দিতে পারি, যে কোনো মুহূর্তে ভাগি দিতে পারে। ভাগলে কিন্তু তোর লগে তুমিও ভাগতে অইবো, আমিও ভাগতে অইবো। জি। এটা জানিয়া রাখিও। না, আছে, পুরা ফুয়াইন্তরে শান্তি করি রাখছি। ও, ফুয়াইন্তরে খাওয়াইয়া রাখবি, তারে 10-5 টেকা দিলেই হোক, কোনটা আইতো নায়, দিলেই হোক। অবশ্যই, অবশ্যই। তুই গান জানবি? গান আমি তো বেশি জানি না। গান না জানলে এটা মানুষ অইলে না তুমি। এই, এই, তোরে না বললাম, তুই এক চোখ দিয়া আমার কাছে আইতে, আর এক চোখ দিয়া বেড়ার কাছে আইতে, তুই তো কোন ফেস লাগা রে, রে? আপনে মনে হয় দেখরা না, আমি তো দুই চোখ দি চাইরাম। আবার কয় আমি দেখলাম না, তোর কথা বুঝা যায় আমি কানা নি। আচ্ছা, তুমি কোথায় রে? এক চোখ দি তুমি আমার কাছে চাও না? জি, জি, জি। হ্যাঁ? না, আমি তো দেখলাম আপনার মুখে দুই চোখ দি চাইরাম। মানে, ভাই ফলো করে, ভাই ফলো তুমি করে। মুরব্বি চুতিয়া, আমি তুমারে চিনি লইছি। ওবা, গুন্ডা দুলাল। জি। ও রাগ করিও না। না, না। আমি যেটা কররায় কইরাম, আমি সত্য কথা কইরাম, সত্য কথা কইতে আমার কুনু বাধা নাই। গানও তো চিনো না একটা, অখন কথা অইলো, কালকু যে আমার টেকা 5 লাখ লাগে। 5 লাখ লাগে, ইটা সমস্যা না, পাইবা নে। তে সময় খালি আপনার অ্যাকাউন্টো দেবো। না, আমার একটু সমস্যা আছে। আমি ওই যে সংসারর লগে তুমার ওই যে হাডুডু খেলতাম আর কি। হাডুডু বুঝো নি? জি, জি। মানে আমরা গাঁওত কইতাম আর কি, আমরা এই কুট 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 কুট, ইটারে কবাডি কয়, কবাডি। কবাডি কয়, জি, জি। কবাডি কয়, কবাডি। আমি শুদ্ধ জানি তো, শুদ্ধ জানি তো। হ্যাঁ। শুদ্ধ জানি। কিন্তু ফেস হইছে একটা পাও আমার ভাঙ্গা থাকায় আমি তার লগে বেশি বাড়াই যাই না। আর নাইলে কোনদিন রাগ উঠবো না নি, আর তারে আমি অমনে ঠাস করি বোঝাই দিমু। হ্যাঁ, না, না, ওখান থেকে এটা জানি না, জানো, এখন খুব ফিল্ডর অবস্থা খুব ও খারাপ। ফিল্ডর অবস্থা, দেশর অবস্থা খারাপ দেখেও তো আমি লড়লাম না, লড়লাম না। অমনেও আমরা ও যে নাই, টুলি নাই, এগুলো বিপদ চলে। হ্যাঁ। টুলি নাই, এগুলো বিপদ চলে রে, ও কিতা ও তার মাথাত বলে, ফ্যান ভাঙ্গিয়া পড়ি যায় গিয়া তার মাথাত। আর দুনিয়ার মানুষ তো এরার মাথাত পড়ে না, তার মাথাত পড়ি যায়। পয়েন্ট টয়েন্ট লাগলে কোন জান কিছু পাঠাই দিমু। না, তুমি শেষর দিন জানি, শেষর দিন বলতে আমি কই তুমারে, শেষর দিন আমরা একটা জনসভা আছে, ওই জনসভা শেষর দিন তুমি আইও একবার। আচ্ছা। আল্লাহ আল্লাহ। আচ্ছা, তারে কিচ্ছু কই না জানো, তো চকুত মনে একটু সমস্যা। চকুর সমস্যা হয়তো তো মনে হয় কম দেখতো বা, কম দেখতো, এটা ঠিক আছে, দেখে তো পুরাটা, পুরাটা দেখে, দেখাত কুনু তার বেশ কম নাই, কিন্তু চায় সময় তো আবার শরীর অমনে আগুন জ্বলে, একবার চায় আমার মুখা আর একটা চোখ দি চায় তুমার মুখা, মনে তোমার সন্দেহ লাগি যায় তারে দিয়া। হ্যাঁ, প্রবলেম লাগে আর কি, মানে, ওভাবে সব যায় আর কি। তুই আর কিচ্ছু মাতিস না, তুই আর কিচ্ছু মাতিস না। যাও, যাও, যাও। আসসালামু আলাইকুম। যাও, যাও। ও মিয়া। বুঝলাম কিতা সমস্যা? কত বড় বেকায়দা কয়, কিতা বুলে সমস্যা, আমি বুলে, তোরে না নি, এমন বাড়ি মারমু না রে, খালি মায়া করি গালু বেটা দেখিয়া, মায়া করি দেখিয়া, তুই আমার কিতা সমস্যা, আমার সমস্যা তুই কিতা বুঝতে রে, হ্যাঁ? আমার সমস্যা কিতা বুঝতে? দি যা, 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 হর, যা, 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 উঠ, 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 আমার কাছে চোখের সামনে তো উঠ। তাই রে মা, আমার কত বড়, কত বড় বেয়াদব, আমারে কয়, আমার বুলে সমস্যা কিতা? আমার সমস্যা কিতা? অফিস। তুমি আমার বোনের দিকে আর কুনুদিন তাকাইবা না, এক কথা কইয়া দিলাম তুমারে আমি। আরে পাগল, তুমার ছোট বইন, আমারও ছোট বইন, অউ হিসাবে তাইরে মায়া করি এবং চকলেট মিমি খাবার লাগি মাঝে মধ্যে 200-100 টেকা তাইর আতো দেই। ইখানো কুনু কুনজরর কিচ্ছু নাই। ছোট বইন হিসাবে দেখি, তুমারও ছোট বইন, আমারও ছোট বইন, জাস্ট অউটুকু। তুমি যে কত বড় খারাপ, এখন তো আমি বালা রকমর জানি। ছি, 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 ছি। ইদানিং দেখরাম তুমি যেন আমারে যেভাবে অপমান করো, অউ যে ছোট ছোট ভাইয়াইন, তারার সামনে আমারে যেভাবে তুমি ইনসাল্ট করো, ইটা কিন্তু ঠিক নায়। একটু বুঝিয়া শুনিয়া আমার লগে মাতিও। আর হুট করি তুমি বড় বড় ডিসিশন নিও না, আমি ব্যাড না আমি গুড। তুমি আমারে যাচাই করো আমি বালা না বাদ। বাট সবচেয়ে বড় কথা অইলো, আমি তুমারে বালা পাই, I like you. কিন্তু আমি যে তুমারে বালা পাই না। ই কথা তুমি আমারে কইও না। ই কথা হুনলে আমার বুকুর মাঝে ধক্কার ধক্কার শুধু শব্দ করে। আমরার জগতে প্রেম ভালোবাসা বলতে কিচ্ছু নাই, শুধু চিন্তা করা লাগে মানি আর মানি। রুমা, এখন পর্যন্ত আমি তুমারে কত টেকা দিছি, হিসাব আছে নি? লাগলে তুমারে আরো দিমু, তুমি চাও আমার কাছে, আরো দিমু টেকা। তুমার কাছে টেকা আমার চাওয়ার দরকার নাই। আর চাইয়া কিতা আমি বিপদ ডাকিয়া আনতাম নি আমার লাগি? আর যা মনে মনে তুমি চিন্তা কররায়, জীবনে আশা পূরণ অইতো নায়। এখন মনে রাখিও। আশা পূরণ অইবো কি অইতো নায়, ইখান আমি বালা কইতে পারি। আর আমি যদি তুমারে পাই না, দুনিয়া উলট পালট করিলিমু। দিয়া মন কাড়িলা, ও বন্ধু রে, অন্তরে পীড়িতের আগুন ধরাইলা। দিয়া মন কাড়িলা, ও বন্ধু রে, অন্তরে পীড়িতের আগুন ধরাইলা। বস, বস, শমশেরর গুন্ডাগুরে আমরা মারছিলাম, শমশেরে আমরার সুমনরে মারিলিছে। কিতা কইলি? সুমনরে মারিলাইছে? মারবো তো। তার এগুরে আমি মারছি, হে কি আমারে খাতির করবো? তবে হেরে আমি ঠিকই নাড়ি ভুড়ি আতাইয়া ছাড়মু, তার জড় শুদ্ধ আমি টানিয়া আনমু। তারে আমি সুযোগ আর দিতাম নায়, হে বহুত বাড়ি গেছে গিয়া। বস, অখন আমরা কিতা করতাম? এই, এই সুতিয়া, সুতিয়া, তোরে নু কইছি তুই সুন্দর করি আমার মুখো চাইতে, এমনেই দুঃখে কইলজা জ্বলের, আর আবার তুই এই, অখন তো আমি অনো একলা, হ্যাঁ? তে একটা দিয়া আমার মুখো চাস, আর একটা দিয়া কার মুখো চাস? এই শমশের, তুই অখনো মানিকরে চিনছস না। তোর এগু খাইছি, তুই আমার এগু খাইছস, তাতে আমার কিচ্ছু যায় আসে না। তোর শেষ সীমানা তুই পৌঁছি গেছস, তোরে এবার আমি ঠিকই একটা ব্যবস্থা করব। মানিক, এখন সরাসরি তোর সামনে আইলাম, কিন্তু তোর আশা জীবনে পূরণ অইতো নায়, জানিয়া রাখিস। আমি যেখান কই, ওখান করি। এখনো সময় আছে মানিক, ভালা অই যা, আর আমার কথা মানিয়া নে, তোরে কইয়া দিলাম। শমশের, তুই অখনো মানিকরে চিনস না। মানিক কত বড় খারাপ, আবার কত বড় বালা। মানিক অইলো বালার লাগি বালা, আর খারাপর লাগি খারাপ। আজকে তোর শেষ দিন, যেহেতু তুই আইছস। চুপ, আমারে কুন্তা কইবার দে। বউততা কইছস, বউততা হুনছি, বউততা মাথাত হারাইছি। আর ইটা তো সুতিয়া মুরব্বি কইরে, ইতা সুতিয়া মুরব্বির বে কাম আইতো নায়। কই থাকি যে ফাস রে ভাই, এক সাইড নাই আর এক সাইড আছে, যেমন ঠিক তোর মতন। তোরও যেমন এক সাইড টুন্ডা, তুই পাইছস তার মুরব্বি, ইগুরও এক সাইড নাই। হুন, আমি আইছি তোর কাছে আমার হিসাব লওয়াত, তোর হিসাব নিতে আইছি না। তুই যেন কইরে আমি আওয়ায় আমার দিন শেষ, ইম্পসিবল। আমি শমশের যেখানো যাই, ইখানো গিয়া শেষ করি এবং আদায় করি। আজকে হয়তো তোর দিন শেষ অইবো এবং তোর নাম ইতিহাস থাকি আজকে শেষ অইযিবো। সামান্য ও সুতিয়া মুরব্বিরে দেখে ডরাই গেলে। হায় রে শমশের, তোরে দেখে আমার হাসি পায় রে, তোরে দেখে আমার হাসি পায়। ও যদি মনে কর আমার ছোট্ট একটা ট্যাবলেটর গেছে তুই ডরাই গেলে গিয়া, তে আর তোরে আমি কিতা দিয়া তোর লগে খেলতাম, আমার তো খেলারও ইচ্ছা করে না তোর লগে। এর মাঝে তুই আইছস আমার আস্তানার মাঝে, হ্যাঁ? মনে হয় আজকে আর ফিরিয়া যাইতে না তুই। তোর ফিরিয়া যাওয়ার দিন শেষ। আজকে তোরে সমাধান ওখানে করবো, কারণ সরকারর খাতাত তোর নামটা সুন্দর করি লেখা অই গেছে গিয়া। তাইলে নগদ নারায়ণ তোমারে দেখাইলাই যে আমি কি ধরনর চিজ এবং কি ধরনর ভিটামিন এবং কি ধরনর ঔষধ, তার প্রমাণ এই মুহূর্তে 1 সেকেন্ডর ভিতরে আমি তোরে দেখাইলাম। এই ধর, ধর। শমশের। শমশের, অনলি ফর ওয়ান শমশের। তুই জিনিসটা বালা করলে না শমশের, তুই জিনিসটা বালা করলে না। দেখছত, তার প্রমাণ, আমি যেলা কই ওলা করি। আজকে তোর উত্থান পতনর দিন, আমার অইছে উত্থান, তোর অইছে পতন। আর আজকের পর থাকি তোর এই চেয়ার, এই গোডাউন, এই বিল্ডিং আমার দখলে থাকবে। তোর আর কুনু পাত্তা নাই, তুই থাকবে আমার গুদামো বন্দি, শুধু হুকনা রুটি আর পানি খাইয়া। শমশের, শমশের, তুই কাজটা বালা করছস না তুই। তুই তো মনে কর পিছন থাকি ছুবলটা মারছস হিসাবে। দেখছো নি, বিলাইরে বস্তাত হারাইয়া আনলে কি বাহাদুরি করে, আও, আও, এই। সেইম অইছে আজকে মানিকরও দশা। বিলাইরে বস্তাত হারাইয়া আনলে যেলা, এও, মেও করে, আজকে লাগের মানিকরে এরকম, আজকে আমার খুশি লাগে। এই, এই, মারলামা, মারলামা। হ্যাঁ। আয় রে শমশের, শমশের, তুই তো অইলে শমশের গুন্ডা, গুন্ডা। আর ইগু অইলো আমার মানুষ, আমার মানুষ। তোর বাহাদুরি কতখান তুই জানছস, দেখছস, বুঝছস? এই বেইমান, এই গাদ্দার, বন্দুকটা লামা। তুই আমার খাইয়া, আমার ফিলর তুই কানা করস। কইরাম এখনো লামাইলা, কিন্তু আমার এরা তোরে শুট করবো। লামাইলা, লামাইলা। গাদ্দার আমি নায়, তুমরা অইলায় দেশর শত্রু, আর আমি অইলাম গোয়েন্দা অফিসার। গোয়েন্দা অফিসার মানে? আর মানিক? মানিক অইলো তোর দুশমন, তোর শত্রু। মানিকও গোয়েন্দা অফিসার। হ্যাঁ। রুমা আমার মানুষ। মানিক, তোর মানষরে ক বন্দুকটা লামাই দিতো। আমি জানি আমি বাঁচতাম নায়, আর আমি যদি মরি, তুইও বাঁচতে নায়। তোরে আমার মানষে দুনিয়ার থাকি উড়াই দিবো। এরলাগি কইরাম সুন্দরভাবে ক তোর মানষরে বন্দুকটা লামাইতো। ক, ক। শমশের, শমশের, তুই মনো করিস না মানিক অত দুর্বল রে। ও শমশের, মানিকরে অত দুর্বল মনো করিস না। রুমা, তুমি এরে লইয়া গোডাউনো যাও, ইতারে আমি দেখরাম। এখন উঠ, উঠ, পেছনটা ঘুর। এই, তোর বাপর ঘররে মাইরা দেখা আমারে। ও মাই গো, মাই গো, মাই গো। আসো কইলাম ওরে লাগে মারি দিলে নিবে, তোর লইস। ও মাই গো, মারি লাইছে আমারে গো, গুলামর ভাই মারি লাইছে গো। ওই চিনি, আজকে তো কতলারে মারছি হিসাব ছাড়া। আমি না অইলে তো মানিক ভাই আজকে কুচ্ছু করতারলা না নে। অখন কিতারে বুঝস? আগে যে চড় মারছিলে, এখনো গালো জ্বলের। এখন লড় দিকে দেন। ছুট বে, ছুট। তুই নু আমার বন্ধু। ছুট, ছুট। তুই নু আমার বন্ধু বে, ছাড়। বন্ধু? বড় সম্মানী কথা কইছস বে। বন্ধুরে তো ইলা কষ্ট দেওয়া যায় না। মাই গো, মাই গো, মাই গো, মারি লাইছে গো, মারি লাইছে গো। তুই নু অইলে আমার বন্ধু বে, বন্ধু বে, বেশি বন্ধু। বস, আমি। তুই আমি, তুই বিপদের সময় তুই তো, আমি দেখলি একলা। ভাগ। মানিক, মানিক, তুই কাজটা ভালা করলে না। হ্যাঁ, ভালা করলে না। আমি চাইছিলাম শমশেররে হরাইয়া আমি এই রাজত্বর মালিক অইতাম, কিন্তু তুই আমারে বাঁচতে দিলে না। তোরে আমি ছাড়তাম নায়, মানিক। শমশেরর পাপর প্রায়শ্চিত্ত শমশেরে পাইছে, আর তোর পাপর প্রায়শ্চিত্ত অখন তুই পাইবে। তুমরা মনো করছো আমরা গুন্ডা না নি? আমরা গুন্ডা না রে, আমরা গুন্ডা নায়। আমরা জাস্ট খালি একটা ছদ্মবেশ ব্যবহার করছি। আমরা সিআইডি অফিসার। তুমরারে ধরার লাগি, তুমরারে ধরার লাগি এই কষ্টটা বুকর মাঝে নিয়া আমরা অভিযানো নামছি। আইজ তুমরারে নিঃস্ব করছি, আমরার অপারেশন সাকসেস অইছে। এই সুযোগ তুই পাইলে না আমারে মারতে। তুই এই সুযোগ পাইলে না আমারে মারতে। তুই তো থাকবে শিকর ভিতরে।